హలో అండి, వెల్కమ్ బ్యాక్ టు బీ లైక్ ఏ ప్రో. నేను ఈరోజు కషాయం ఎలా రెడీ చేయాలో మీకు చెప్తాను. నేను ఇది 1 గ్లాస్కి చేస్తున్నానండి, అంటే ఒకరు తాగటానికి. నా ప్రీవియస్ వీడియోస్లో నేను కషాయం పౌడర్ ఎలా రెడీ చేయాలో చెప్పాను. దాని లింక్ నేను ఈ వీడియో డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. 1 స్పూన్ కషాయం పౌడర్ అండి. గార్లిక్ పేస్ట్, జింజర్ పేస్ట్. మీరు ఈ కషాయం పౌడర్తో పాటు జింజర్ గార్లిక్ పేస్ట్ కూడా మీరు రెడీ చేసి పెట్టేసుకోండి ఇంట్లో. అప్పుడు మీకు ఈజీగా ఉంటుంది కషాయం రెడీ చేసుకోవడానికి. ఈ రెండు వేసిన తర్వాత ఈ వాటర్ని బాగా మిక్స్ చేయండి. ఈ వాటర్ని మనం మరిగించుకోవాలండి ఒక 5 నుంచి 10 నిమిషాల వరకు. ఇదిగోండి, ఇలా మరగాలి, బబుల్స్ వచ్చేలాగా. ఇప్పుడు వైరల్ ఇన్ఫెక్షన్స్ కూడా వస్తున్నాయి కదండి బాగా. కరోనాతో పాటు వైరల్ ఇన్ఫెక్షన్స్ కూడా వస్తున్నాయి. ఇటువంటి ఏమీ మనకి అటాక్ అవ్వకుండా ఉండాలి అంటే కనుక మనం ఇటువంటి కషాయాలు తీసుకోవాలండి. దీంతోపాటు మీరు 1 స్పూన్ టర్మరిక్ పౌడర్ కూడా వేసుకోండి. మన రెస్పిరేటరీ సిస్టమ్ అనేది బాగా ఫంక్షన్ అవ్వాలన్నా, మనకి ఎటువంటి కోల్డ్ కాఫ్ అటాక్ అవ్వకుండా ఉండాలంటే ఇటువంటి కషాయాలు మనం డైలీ పరగడుపుని తీసుకుంటే చాలా మంచిదండి. జలుబు దగ్గు ఉన్న వాళ్ళకి కూడా ఈ కషాయం తీసుకుంటే కనుక క్యూర్ అవుతుంది. నిమ్ము అటువంటివి ఉన్నా సరే క్యూర్ అవుద్దండి. ఇలా ఒక 5 నుంచి 10 నిమిషాల వరకు బాగా మరిగించుకోండి. దీనిలో మీరు కావాలంటే వేపాకు, పుదీనా, తులసాకు కూడా వేసుకోవచ్చండి. అవి వేసుకుంటే ఇంకా మంచిది, మంచి యాంటీబయాటిక్ లాగా వర్క్ చేస్తుందండి ఇది. అన్నెసరీగా యాంటీబయాటిక్స్ ఇటువంటి వాడి మన బాడీని పాడు చేసుకుంటాం కన్నా ఇలాగ న్యాచురల్గా తీసుకుంటే కనుక మనకి చాలా మంచిదండి. నేను 1 గ్లాస్కి చేస్తున్నాను అన్నా కదండి, అందుకే 1 లెమన్ తీసుకున్నాను. ఈ టైంలో మనకి సి విటమిన్ కూడా చాలా ఇంపార్టెంట్ అండి, మన ఇమ్యూన్ లెవెల్స్ అనేవి ఇంక్రీజ్ అవ్వటానికి. సి విటమిన్ ఎంత తీసుకుంటే అంత మంచిది. మనం డైలీ విటమిన్ సి ట్యాబ్లెట్స్, మల్టీవిటమిన్ వేసుకుంటే మంచిదండి. ఇప్పుడు ఈ కషాయాన్ని మనం ఈ మగ్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. దీన్ని మీరు ఫిల్టర్ చేసుకుంటే బెస్ట్ అండి, మీకు వెగిట్ రాకుండా ఉంటుంది తాగేటప్పుడు. మొత్తం డస్ట్ అంతా ఎక్స్ట్రాక్ట్ చేసేసుకుంటే మనకు తాగటానికి కూడా ఈజీగా ఉంటుంది. ఇనీషియల్గా కొంచెం వెగిట్గా అనిపించవచ్చండి, మీరు డైలీ తాగ్గా మీకు దానికి అలవాటు పడిపోతారు. ఈ కషాయాన్ని మీరు డైలీ మార్నింగ్ తీసుకుంటే చాలా మంచిదండి.